주로 여성들에게 나타나는 골다공증은 그냥 뼈가 조금 약해지는 증세 정도로 생각하기가 쉽죠. 그런데 알고 보면 자궁 내막암보다 사망률이 4배나 높을 정도로 치명적인 질환이어서 각별한 관심이 필요합니다. 김기봉 기자입니다. 골격의 두께가 아주 얇아졌어요. 정상인과 골다공증 환자의 골밀도 모형입니다. 골다공증 환자의 뼈 조직은 머리카락처럼 가늘어져 빈 공간이 큽니다. 강도가 약해진 뼈는 부러지기 쉽고 한번 부러지면 연쇄 골절로 이어집니다. 안희순 씨도 그런 경우입니다. 3년 전 고관절 골절에 이어 지난달엔 척추에 금이 갔는데 치료 도중 또 다른 척추가 부러졌습니다. 확 엎어지는 바람에 이제 이렇게 됐는데 난 골다공증이 있어 이렇게 엎어져가지고 고생할 줄 정말 모르네. 질병관리본부 조사 결과 50살 이상 여성 10명 가운데 4명이 골다공증으로 나타났습니다. 특히 고관절 골절이 되면 1년 안에 목숨을 잃을 확률이 19%에 육박해 유방암 사망률과 비슷하고 자궁 내막암보다는 4배나 높습니다. 목숨을 건진다 해도 절반가량은 영구장애, 4분의 1은 장기 요양을 받아야 할 정도로 치명상을 입습니다. 이렇다 보니 골다공증으로 인한 치료비와 생산성 손실 등 사회적 비용도 큰데요. 서울대 연구팀의 조사 결과 지난 5년 동안 1조 원이 넘는 것으로 나왔습니다. 골밀도를 유지하기 위해서는 뼈에 어느 정도 하중을 주는 운동을 하는 게 좋습니다. 스트레칭과 걷기로 시작해 가벼운 기구를 드는 것이 효과적입니다. 인체 뼈 자체에 적당한 하중을 줌으로 인해서 뼈를 건강하게 하는 겁니다. 더불어서 근육의 신진대사를 원활하기 위해서 수축작용이나 이완작용을 아주 정기적으로 해주는 것이죠. 아울러 초기 증상인 골감소증 상태에서 적극적인 치료가 필요한데 골감소증 치료도 보험 적용을 해주는 제도적 보완도 필요합니다. 골밀도 검사 이런 것들이 적절한 시기에 제도화, 보험 급여화 되는 것이 중요하고요. 그다음에 이제 초기에 골다공증이 발견됐을 때 골다공증 약제에 대한 적응증이 좀 더 확대될 필요가 있습니다. 고령화 시대에 큰 부담으로 다가오는 골다공증. 개인과 국가의 관심과 대책이 필요한 시점입니다. YTN 김기봉입니다.